أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إذا جاء نصر الله والفتح ورأيت الناس يدخلون في دين الله أفواجا فسبح بحمد ربك واستغفره إنه كان توابا. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. މި ހާއްސަ ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހްމާން، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، އަދި ވަޑައިގެން ތިއްބެވި ލޮބުވެތި ރައްޔިތުން، އައްސަލާމް ޢަލައިކުމް. ކީރިތި ޤުރުއާންގެ ބަރަކާތުން މި ރަސްމިއްޔާތު ފައްޓަވައިދެއްވީ ކަލާދޫ ސްކޫލް ގްރޭޑް 10ގެ ދަރިވަރު އައިނީ ޙަސަން ޖަބީން. ދެން ކުރިއަށް އޮންނާނީ ކަލާދޫ ބަނދަރު ތަރައްގީކުރުމުގެ މަޝްރޫޢުގެ އެއްބަސްވުމުގަ ސޮއިކުރުން. މި އެއްބަސްވުމުގަ ސޮއިކުރުމަށް މި ދަންނަވާލަނީ މިނިސްޓަރ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާ ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް އަދި އެމްޓީސީސީގެ އެމްޑީ، ޑީސީޕީ ރިޓަޔާޑް އަޙްމަދު ސައުދީގެ އަރިހުން. ޝުކުރިއްޔާ. ދެން މި ރަސްމިއްޔާތުގަ ވާހަކަފުޅު ދައްކަވާނީ ރައްޔިތުން މަޖިލީހުގެ އިސްދޫ ދާއިރާގެ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރ އިސްމާޢީލް ޝަފީޢު. الحمد لله رب العالمين، الصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه أجمعين. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ދައުލަތުގެ ވަޒީރުން، އިސްދޫ އަދި ކަލާދޫ ކައުންސިލުގެ ދެ ރައީސުން، އަދި ދަނބިދޫ ކައުންސިލުގެ ރައީސް، އަދި މި ޖަލްސާއަށް ވަޑައިގެންދެވި ދައުލަތުގެ ކުންފުނިތަކުގެ އެމްޑީން، މި ދެ ރަށަށް ނިސްބަތްވާ، އިސްދޫ އަދި ކަލާދޫއަށް ނިސްބަތްވާ ލޮބުވެތި އެންމެހާ ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އަޅުގަނޑުގެ އެންމެ އިސް ވާޖިބެއްކަމުގަ އަޅުގަނޑު ދެކެނީ، ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ އަޅުމެންގެ ރަށަށް ވަޑައިގެން، އަޅުމެންގެ ދާއިރާއަށް ވަޑައިގެން، މާބައިދޫން ފެށިގެން އިސްދުއާ ހަމަޔަށް ތަރައްގީގެ ބައިވަރު އެތަކެއް ކަންތައްތަކެއް، އެހާމެ އަޅުގަނޑުމެން ބޭނުންވާ ކަންތައްތަކެއް އަޅުމެންނަށް ފައްޓަވާ ދެއްވީތީ އެކަމަށް ޝުކުރު ދެންނެވުން. އެކަމަށްޓަކާ ހިތުގެ އިހްލާސްތެރި ޝުކުރު ރައީސުލްޖުމްހޫރިއްޔާއަށް އަޅުގަނޑު ދަންނަވަން. އަދި ހަމަ އެއާއެކު އަޅުގަނޑު ދަންނަވާހިތް އޮތީ، އިސްދޫ ދާއިރާއަކީ އަބަދުވެސް ލާމަތޮޅުގަ ފާއިތުވެގެން ދިޔަ މާޒީގަ 20އަކަށް އަހަރު ދުވަހު އެކި އެކި ވެރިކަންތައް ނިމިގެން ދިޔައިރު، ވަރަށް ފަހަތުގަ އޮތް ދާއިރާއެއް. އެހެން ނަމަވެސް އެކަން ނިމުމަކަށް ގެނުވާ، ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަޅުމެންގެ ދާއިރާގެ ހުރިހާ ރަށަކަށް، ދިވެހިރާއްޖޭގެ އެހެން ރަށްރަށަށް ވެސް އެ ގެންނުވާ ތަރައްގީ އަޅުމެންނާ ހިސާބަށް ގެނައުމުގެ މަގު ކޮށާދެއްވި ކަމަށްޓަކާ އެމަނިކުފާނަށް ވަރަށް އިހްލާސްތެރި ޝުކުރު ދަންނަވަން. އަޅުމެންގެ ރަށުގަ، އަޅުމެން ރަށަކީ އިސްދޫ ކަލާދުއަކީ މި އަތޮޅުގެ ދެވަނަ އާބާދީއެއް އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތްތަނުގަ އުފެދިގެން ދާނެ ތަނެއް. އެއީ އަޅުމެންގެ ރަށް ދަނބިދޫއާ ގުޅިގެން ދިޔުމުން އަތޮޅުގެ ދެވަނަ އާބާދީއަކަށް މި ސަރަހައްދު ވެގެން އެބަދޭ. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ރައީސަށް ދޭން ބޭނުންވާ ޔަގީންކަމަކީ އަޅުމެން މިރަށުގެ ރައްޔިތުން މިތިބީ ތަރައްގީއަށްޓަކާ މަނިކުފާނާ އެކުގައި. ދިވެހިރާއްޖޭގެ އެކި ރަށްރަށަށް ތަރައްގީ ގެނުވުމުގަ ކުޑަ ރަށެއް ބޮޑު ރަށެއް ބެލުމެއް ނެތި މަނިކުފާނު ތިޔަ ގެންދަވަނީ އެ ރަށަކަށް ވަޑައިގެން އެ ރަށެއްގެ ރައްޔިތުން ބޭނުންވާ ކަންތައްތައް ގާތުން އަޑުއައްސަވާ ރައްޔިތުންނަށް ކޮށްދެއްވަމުން. އެހެން އަޅުގަނޑުމެންނަށް މިއަދު ފެނިގެން މި ދަނީ ހަމަ ހުރެފަ މާލޭގަ ރައީސަކު އިންނަވައިގެން އަރާމުގަ ފިނިކޮޓަރީގަ އިންނަވައިގެން ކަންކަން އިއުލާން ކުރައްވާ ތަންތަނެއް ނޫން. ރައީސަކީ ހިތްތިރި މަޑުމައިތިރި އަދި ރައްޔިތުންގެ ބޭނުންތައް ރައްޔިތުންގެ ކައިރިއަށް ގޮސް އަޑުއަހާ އޮޅުން ފިލުވައިގެން ރައްޔިތުންނާ ހިސާބަށް ކަންކަން ކޮށްދެއްވާ ބޭފުޅެއްކަން އެބަ ހާމަވޭ. އެހެން އަޅުމެން މިއަދު އަޅުގަނޑު ދަންނަވާ ހިތް އޮތީ ރައްޔިތުންގެ އިހުސާސްތައް ރައީސް ރައްޔިތުންނާ ކައިރިއަށް އައިސް އަޑުއައްސަވާ އިރު، މިއަދު އަޅުމެންގެ ދާއިރާ މިއޮތީ ވަރަށް ބޮޑަށް ކަމަކަށް ބޭނުންވެފައި. އަޅުމެން މިތިބީ އަޅުމެންގެ ފަޅުރަށްތަކާ، އަޅުމެންގެ ރަށުގަ އާސާރީ ތަންތަން ވެސް އެބަހުރި. މި ތަންތަން ހަގީގަތުގަ އޭގެ އެންމެ ބޭނުން އެދެވޭ ގޮތުގަ އަޅުމެންނަށް ހިފޭނެ ގޮތެއް ނުވެފަ. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ޔަގީން ކުރަން ރައީސްގެ މި ޒައާމަތުގަ މި ދާއިރާގެ ގޭޓްވޭ ހުޅުވިގެން ދާނެ ކަމަށް. އަޅުގަނޑު ގޭޓްވޭ މި ދަންނަވާ ސަބަބަކީ އަޅުމެން އެއްވެސް ހާލެއްގަ އެއްވެސް ތަނަކަށް ދާ ކަމެއްގެ ވާހަކަ އަޅުމެން ދައްކަން ބޭނުން ވަނީކީ ނޫން. އެހެން ނަމަވެސް މި ދާއިރާއަށް ބޭނުންވާ މުހިއްމު ކަންތައްތަކެއް އެބަހުރި. އޭގެ ތެރޭގަ ޓްރާންސްޕޯޓް ރަނގަޅު ނެޓްވޯކަކުން މި ދާއިރާގެ ރައްޔިތުންނަށް ފަސޭހަ ގޮތްތަކެއް ވެގެން ދިއުމަކީ އެއީ ހަގީގަތުގަ މިހާރު މި ދާއިރާ ރައްޔިތުން މުޅި ދާއިރާގެ ހުރިހާ ރައްޔިތުން ވެސް ބޭނުންވާ ގޮތް. އަޅުމެން މިތިބީ އެއްވެސް ވަރަކަށް ބައިބައިވެ އެކަހަލަ ވިސްނުމެއްގަ ނޫން. އަޅުމެން މިތިބީ އެއް ވިސްނުމެއްގެ އެއްދިމާލެއްގަ އަޅުމެން ކަންކަން ތަރައްގީ ކުރަން ބޭނުންވެއްޖެ އެގޮތަށް ވެސް ކަންކަން މި ކުރިއަށް ގެންދިއުމުގެ ވިސްނުމުގަ. އެހެން އަޅުގަނޑުގެ އުއްމީދަކީ މާތް ﷲގެ ތަނަވަސް ރަޙްމަތްފުޅުން ރައީސް އަޅުމެންނާ ހިސާބަށް އައިސް އަޅުމެންގެ ޝަކުވާތަކާ އަޅުމެންގެ އުދާސްތައް އަޑުއަހައިގެން ދާއިރުގަ މި ދާއިރާއަށް މާތް ﷲ ވާތްފުޅާއެކު އެއާޕޯޓެއް އައުން. ރައްޔިތުންގެ ހައްގުގަ އެވާހަކަ އަޅުގަނޑު ދަންނަވާލީ. އަޅުގަނޑަށް ލިބުނީ ވަރަށް ކުޑަކުޑަ ވަގުތުކޮޅެއް ވާހަކަ ދައްކަން. އަދިވެސް އެއްފަހަރު ހިތުގެ އިހްލާސްތެރި ޝުކުރު ރައީސަށް ދަންނަވަމުން ވާހަކަ ނިންމާލަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ އިސްދޫ ދާއިރާގެ މަޖިލިސް މެމްބަރ. ދެން އޮންނާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ވާހަކަފުޅު ދެއްކެވުން. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. އިސްދޫ އަދި ކަލާދޫގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، ދެ ރަށުގެ ކައުންސިލްގެ ރައީސް، މި ދާއިރާގެ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރު، ދެ ރަށުގެ މުއައްސަސާތަކުގެ ވެރިންނާ ޚިދުމަތްތެރި އިސްރަށްވެހިން، ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، މި ޖަލްސާ އަޑުއައްސަވަމުން ގެންދަވާ އަދި ބައްލަވަމުން ގެންދަވާ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. މިއަދު މި އަތޮޅަށް ކުރަމުންދާ ދަތުރު މި ނިންމާލަން ރޭވިފަ ހަމަޖެހިފަ މިއޮތީ މި ރަށަށް އައިސްގެން. އާދެ، އަޅުގަނޑުމެން މި ރަށަށް އައުމުން އިސްދޫ ކަލާދޫގެ ލޮބުވެތި ރައްޔިތުން ވަޑައިގެން އަޅުގަނޑުމެންނަށް ކިޔުއްވި ހޫނު މަރުޙަބާއަށްޓަކާ ތި ހުރިހާ ލޮބުވެތި ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މިއަދު އިރާދަކުރެއްވީތީ މުހިއްމު މަޝްރޫޢުތަކެއް ފެށިގެން ހިނގައްޖެ. ދެ ރަށުގެ ތަރައްގީއަށްޓަކާ ބޭނުން މުހިއްމު ކަންތައްތަކެއް އިރާދަކުރެއްވިއްޔާ މި ފެށުނީ. އަދި ސޮއިކުރެވުނު މަޝްރޫޢަކީ ވެސް އެހާމެ މުހިއްމު މަޝްރޫޢެއް. މީ އަޅުގަނޑު ރިޔާސީ އިންތިޚާބުގަ ރައްޔިތުންނަށް، ދެ ރަށުގެ ރައްޔިތުންނަށް ވެފަހުރި ގިނަ ވައުދުތަކެއް ފުއްދުމުގެ ގޮތުން، އަމަލީ ގޮތުން ފެށިގެންދާ މަޝްރޫޢުތައް. އާދެ، ސޮއިކުރެވުނު މަޝްރޫޢާ އަމަލީ ގޮތުން ފެށިގެންދިޔަ މަޝްރޫޢުތައް އިރާދަކުރެއްވިއްޔާ ވަރަށް ހަލުވި ދުވެލީގަ ވަރަށް އިސްކަމެއް ދީގެން ރަނގަޅަށް ކުރިއަށް ގެންގޮސް ނިންމާދޭނެ ކަމުގެ ޔަގީންކަން ދެ ރަށުގެ ލޮބުވެތި ރައްޔިތުންނަށް އަރުވަން. ހަމަ ޔަގީނުން ވެސް ވަރަށް ދަތިވެފަ ހުރި ކަންތައްތަކެއް ހުރި. މިސާލެއް ގޮތުގަ ހަމަ ފާހަގަކޮށްލާނަމަ މަގުތައް ވަރަށް ބޮޑަށް ހަލާކުވެފަ. އެހެންވީމަ، މަގުތައް ހެދިގެން ދިޔުން ވާނީ ވަރަށް ބޮޑު ފަސޭހައެއް ލިބޭ ކަމަކަށް. ރަށް ތަރައްގީ ކުރުމަށް ވިސްނާއިރުގަ ވެސް ހަމަ ވަރަށް އަސާސީ މުހިއްމު ކަމެއް މި މަގުތައް ހެދުން. މަގުތަކުގެ ވާހަކަ ދައްކާއިރު، މި ރަށުގަ ކުރިން މި އަޅާފަ އޮތް ނަރުދަމާގަ އޮތީ ވަރަށް ބޮޑު މައްސަލަތައް ދިމާވެފަ. އާދެ، މި ދާއިރާގެ ދެތިން ރަށުގަ މި ނިޒާމް މިއޮތީ މީގެ ކުރިން އަހަރުތަކެއް ކުރިން ޤާއިމްކޮށްފަ. އޭގެ މައްސަލަތައް ވަރަށް ބޮޑު. މީ ކުދިކުދި މަރާމާތުން ހައްލު ކުރެވޭ ކަހަލަ ނިޒާމެއް ނޫން. އެހެންވީމާ، ސަރުކާރުގެ ވިސްނުމަކީ މި ނިޒާމް ޤާއިމްކޮށްފަ މިއޮތް ތިން ރަށް، މި ސަރަހައްދުގަ މިއޮތް ތިން ރަށުގަ ވެސް މިއަންނަ އަހަރުގެ ބަޖެޓުގަ ހިމަނައިގެން ފުރިހަމަ ރަނގަޅު ނަރުދަމާގެ ނިޒާމެއް ޤާއިމް ކޮށްދިނުން. އިރާދަކުރެއްވިއްޔާ ކަން ކުރިއަށް ގެންދާނަން. އަޅުގަނޑު ހިތުން އެއީ ހަމަ މިކަމުގެ ހައްލަކީ. އެހެންވީމަ، ނަރުދަމާ ރަނގަޅުކުރުން މަގު ހެދުމާ ގުޅިފަ އޮތީ، މަގުތައް ހެދޭނީ ނަރުދަމާ ރަނގަޅު ކުރެވިގެން. އެހެން ނަމަވެސް، ދެކަންތައް ވެސް އެކުއެކީގަ ގެންދެވޭނެ ގޮތެއް ނޫނިއްޔާ، ނަރުދަމާ ކަންތައް ހަމަޖެހުނުހާ އަވަހަކަށް މަގުތައް ހެދޭނެ ގޮތަށް އަޅުގަނޑުމެން މިކަން މިއޮތީ ތައްޔާރުކޮށްފަ. ހަމަ އެފަދައިން ދެން ހުރި މަޝްރޫއުތައް ވެސް މިއަދު އަމަލީ ގޮތުން ފެށުނު މަޝްރޫއުތައް، ދަނބިދޫއާ ގުޅުވާލުމުގެ މަޝްރޫއަކީ އެތައް އަހަރެއް ވެފައި ކަމެއް، އެކި ގޮތްގޮތަށް ވައުދުތައްވެ، ސޮއިކުރެވި ކަންކަން ވެފައި މަޝްރޫއެއް. ނަމަވެސް އިރާދަކުރެއްވިއްޔާ މި 1 ކިލޯމީޓަރުގެ މި ދޭތެރެ ގުޅުވާލުން މިއަދު މި ފެށިގެން ދިޔައީ. ވަރަށް އިސްކަމެއް ދީގެން ހަމަ އެކަމަށް ބޭނުންވާ ހުރިހާ ކަމެއް ފުރިހަމަ ވެގެން ދާނެ. އެއީ ވެސް ހަމަ ޔަގީނުން ވެސް މި ދާއިރާގެ ތަރައްގީއަށް ވަރަށް މުހިއްމު ކަމެއް. ހަމަ އެފަދައިން އަޅުގަނޑުމެން ދެން ހުރި މަޝްރޫއުތައް ވެސް ކުރިއަށް ގެންދާނަން. އެހެން ދާއިރާތަކުން ވެސް މި ދެ ރަށުގެ ތަރައްގީއަށް ކަންކަން ކުރެވިގެން ދާނެ. އެންމެ މުހިއްމު އެއްކަމެއް ގޮތުގަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ ސިއްހީ ނިޒާމް. އާދެ، ސިއްހީ ނިޒާމު ރަނގަޅު ކުރުމަށްޓަކާ އިރާދަކުރެއްވިއްޔާ ދާދި އަވަހަށް އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަނީ ހަމަ މި މަސް ނިމެންވާއިރަށް ވެސް ސޮއި ކުރެވޭތޯ. ދާދި އަވަހަށް އަޅުގަނޑުމެން 30 އެނދުގެ ޒަމާނީ ހޮސްޕިޓަލެއް އެޅުމަށް އެބަ އެގްރީމަންޓް ކުރަން. އިރާދަކުރެއްވިއްޔާ މި އަހަރު ތެރޭ އަމަލީ މަސައްކަތް ފެށޭނެ. ދެން ހަމަ ހޮސްޕިޓަލް އިރާދަކުރެއްވިއްޔާ ދެ ރަށުގެ ރައްޔިތުންނަށް ވެސް ފަސޭހައިން ބޭނުން ކުރެވޭ ސަރަހައްދެއްގަ އަޅާނެ. ހަމަ އެއާ އެކީގަ މިހާރު ހުރި ސިއްހީ ނިޒާމް ރަނގަޅު ކުރުމަށް ވެސް ހޮސްޕިޓަލްގެ މަސައްކަތް ނިމުމާ ހަމަޔަށް ދަންދެކަށް މި ހޭދަވާނެ ދުވަސްތަކަށް ވެސް ބޭނުންވާނެ އިތުރު ކުރިއެރުންތައް ގެނެސްދިނުމަށް ވެސް އަޅުގަނޑުމެން ސިއްހީ މަރުކަޒުތައް ރަނގަޅު ކޮށްދޭނަން. މިހާރު ކުރެވެން ހުރި ކަންކަން، މިއަންނަ އަހަރު ބަޖެޓު ތެރެއިން ކުރެވެން ހުރި ކަންކަމާ، އެ ކަންކަމަށް ވިސްނާގެން އެއީ މުވައްޒަފުން ހޯދާދިނުން، ޑޮކްޓަރުން ހޯދާދިނުން، މިފަދަ ކަންކަން ހިމެނޭހެން އަޅުގަނޑުމެން ހަމަ އިރާދަކުރެއްވިއްޔާ ސިއްހީ ނިޒާމުވެސް ރަނގަޅު ކޮށްދޭނަން. ހަމަ އެފަދައިން ތައުލީމީ ނިޒާމް ވެސް، ސްކޫލްތަކަށް އިތުރަށް ބޭނުންވާ ކްލާސްރޫމްތައް އަޅާދިނުން ފަދަ ކަންކަން މިއަންނަ އަހަރަށް އަޅުގަނޑުމެން ބަޖެޓް ކުރާއިރުގަ އިރާދަކުރެއްވިއްޔާ އެގޮތަށް ގެންދަން ރާވާފަ އޮތީ. އަދި މިއަހަރު ފެށެން ހުރި މަސައްކަތްތައް ވެސް އަޅުގަނޑުމެން ހަމަ ބަލާނީ ރަނގަޅަށް ފަށާދެވޭނެ ގޮތެއް ހަމަޖައްސަން. މިގޮތަށް ބަލާއިރުގަ ކުޅިވަރުގެ ދާއިރާއިން ވެސް އެކި ދަނޑުތައް އެޅުން، ފުޓްސަލް ދަނޑުގެ ޓާފް ބަދަލު ކުރުން، ނޫނިއްޔާ އަލަށް ވޮލީ ކޯޓު އަޅާދިނުން، ހޭންޑްބޯލް ކޯޓު އަޅާދިނުން، މި އަޅުގަނޑުމެން ރާވާފަ ހުރި ކަންތައް. މިއަންނަ އަހަރުގެ ބަޖެޓުގަ އެބަ ހިމަނަން ވޮލީ ކޯޓު، ހޭންޑްބޯލް ކޯޓު، އަދި ފިޓްނަސް އެންޑް ރިކްރިއޭޝަން ސެންޓަރު، މި ހުރިހާ ތަންތަނެއް އެޅުން. އިރާދަކުރެއްވިއްޔާ މި މަރުކަޒުތައް، މި ކޯޓުތައް އެޅިގެން ދާނެ މި އަންނަ އަހަރު ތެރޭގަ. ހަމަ އޭގެ އިތުރަށް އިންޑޯ ބެޑްމިންޓަން ކޯޓް އެޅުން، ދުވާ ޓްރެކެއް އަޅާދިނުން، މިކަންކަން ވެސް މި އަންނަ އަހަރު ބަޖެޓު ތެރޭގަ ހަމަޖެހިގެން ދާނެ. އާދެ، މި ޖުމްލަކޮށް ކުޅިވަރުގެ ދާއިރާގަ ހުރި ބައެއް ކަންކަން އަޅުގަނޑު މި ފާހަގަކޮށްލަދިނީ. ހަމަ އޭގެ އިތުރަށް ވެސް އެކި އެކި މުހިއްމު ތަރައްގީގެ މަޝްރޫއުތައް އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނަން. އާދެ، ކަރަންޓުގެ ނިޒާމް ވަރަށް ބޮޑަށް އަޕްގްރޭޑް ކުރަން ޖެހޭ. އެހެންވީމަ އިތުރު ޖެނެރޭޓަރުތައް ގެނައުމާ، މިހާރު ހަދަމުންދާ ޕަވަ ހައުސް ނިންމުމާ، މިކަހަލަ ކަންތައްތައް ވެސް ކުރިއަށް ދާނެ. އެ ކަމަށްޓަކާ ކުރަންޖެހޭ މުހިއްމު މަސައްކަތްތައް ވަރަށް ރަނގަޅަށް، ވަރަށް އަވަހަށް ކުރިއަށް ގެންދެވޭނެ ގޮތްތައް ހަމަޖެހިގެން ދާނެ. އެހެންވީމަ، މިހެން ހުރި ކޮންމެ ދާއިރާއަކުން މިހާތަނަށް ރަނގަޅަށް ސަމާލުކަން ނުދެވި، މިހިރަ ކަންކަން ރަނގަޅުކޮށް، ސަމާލުކަން ދީ ކުރުމަކީ އަޅުގަނޑުމެން އިސްކަން ދޭނެ ކަންތައްތައް. އޭގެ ސަބަބުން އިރާދަކުރެއްވިއްޔާ ދާދި އަވަހަށް ފަސޭހަތައް ރައްޔިތުންނަށް ލިބޭނެ ކަންކަން އަޅުގަނޑުމެން މި ކުރަމުން ގެންދަނީ. އާދެ، އަޅުގަނޑު ހިތުން މި ހުޅުވިގެން ދިޔަ އޭޓީއެމްތަކުން ވެސް ރައްޔިތުންނަށް ވަރަށް ބޮޑު ފަސޭހައެއް ވާނެ. އަދި އަޅަން މި ފަށާ ފުލުހުންގެ މަރުކަޒު އެޅިގެން ދިޔުމުން ވެސް ރައްޔިތުންނަށް ޚިދުމަތް ދިނުމުގަ، ފުލުހުންގެ ޚިދުމަތް ލިބިގެން ދިޔުމުގެ ވެސް ފަސޭހަތައް ލިބިގެން ދާނެ. އާދެ، މި ރަށަކީ ތާރީޚީ ގޮތުން ވެސް ވަރަށް މުއްސަނދި ރަށެއް. ދިވެހިރާއްޖޭގެ ތާރީޚު މި ރަށާ ވަރަށް ބޮޑަށް ގުޅިފަވާ ރަށެއް. އާދެ، އަޅުގަނޑުމެންގެ ސިޔާސަތުގެ ތެރޭގަ ވަރަށް ބޮޑު އިސްކަމެއް ދެން ޤައުމިއްޔަތު ދިރުވާ އާލާ ކުރަން. ޤައުމިއްޔަތު ދިރުވާ އާލާ ކުރުމުގެ ތެރޭގަ ރާއްޖޭގެ ތާރީޚު ދިރުވާ އާލާ ކުރުން ނޫނީ ތާރީޚީ ކަންކަން އޮޅުންފިލުވާ ނޫނިޔާ އެކަންކަން އިތުރަށް ޒުވާނުންނަށް، ކުޑަކުދިންނަށް އަދި ރާއްޖެއަށް ވިޒިޓް ކުރާ ފަތުރުވެރިން މިހެން ގޮސް ހުރިހާ ފަރާތްތަކަށް އިނގޭނެ ފަދަ ގޮތްގޮތަށް އަންނަން އޮތް ޒަމާންތަކަށް ރައްކާތެރިކޮށް، ތަރައްގީކޮށް ދެމެހެއްޓުން، ބެލެހެއްޓުން އެއީ ނިޒާމު ގެނައުން އެއީ އަޅުގަނޑުމެންގެ ސިޔާސަތުގަ އޮތްކަމެއް ޤައުމިއްޔަތު ދިރުވާ އާލާ ކުރާއިރު. އެހެންވީމަ ތާރީޚާ ސަޤާފަތް ދިރުވާ އާލާ ކުރުމުގަ މިރަށަށް ސަމާލުކަން ދޭންޖެހޭ. އާދެ، ޓޫރިޒަމް ފުޅާކުރުމުގަ ވެސް އަޅުގަނޑުމެންގެ އެއް ސިޔާސަތު އެއީ މިދެންނެވިހެން ރާއްޖޭގެ މި ޚާއްޞަ ބައެއް ކަންކަން ބެލުމަށް އަންނާނެ ފަރާތްތަކަށް ޝައުގުވެރިކަން އިތުރުވާނެ ގޮތަށް ޓޫރިޒަމް ފުޅާކުރަން، ވިޒިޓަރ އިކޮނޮމީ ކޮންސެޕްޓުގަ އަޅުގަނޑުމެން އެކަންތައްތައް މި ރާވަނީ. އެހެންވީމަ ތާރީޚީ ކަންކަން، ސަޤާފީ ކަންކަން ބެލުމާ އެކަންކަމުގެ މައުލޫމާތު ހޯދަން ބޭނުންވާ ފަތުރުވެރިން އެކި ގައުމުތަކަށް ވަރަށް ގިނަ ފަތުރުވެރިން ޒިޔާރަތްކޮށް ހަދާ ހަމަ ޔަގީނުން ވެސް ރާއްޖެ ވެސް ބޭނުންވާނެ ފަދަ ފަރާތްތައް އަންނަ. އެހެންވީމަ މިއީ އެގޮތުން ބަލާއިރުގަ މުހިއްމު އިންވެސްޓްމަންޓްތަކެއް ކުރެވޭނެ، ސަރުކާރުން އެކަމަކަށްޓަކާ ކަންތައްތަކެއް ކުރެވޭނެ އަދި ކުރަން ޖެހޭ ރަށެއް. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތް ދުވަސްތަކުގަ އަޅުގަނޑުމެން ވީހާސް އިސްކަމެއް ދީގެން މިދެންނެވި ނަޒަރިއްޔާތުން މިރަށުގަ ހުރި ތާރީޚީ ކަންކަން ރަނގަޅުކޮށްދީ، އަދި ދިވެހި ވަންތަކަން، ދިވެހިންގެ ސަގާފަތާ އާދަކާދަ، ކުޑަކުދިންނާ، ޒުވާނުންނާ، ކިޔަވާ ކުދިންނާ، ފަތުރުވެރިންނާ، ހުރިހާ ފަރާތްތަކަށް ފެންނާނެ ފަދަ ގޮތަކަށް މިތަނުގަ ޤާއިމްކޮށްދިނުމުގެ މަސައްކަތްތަކެއް ކުރަން އަޅުގަނޑުމެން ގަސްތުކޮށްފަވަން ވާ ވާހަކަ، އެކަމުގަ ކައުންސިލްތަކާ ގުޅިގެން މަސައްކަތް ކުރާނެކަން އަޅުގަނޑު ހަމަ ތިބޭފުޅުންނަށް ދަންނަވާލަން. ހަމަ ޔަގީނުން ވެސް މިރަށަށް އާމްދަނީ ލިބޭނެ ވަރަށް މުހިއްމު ދާއިރާއަކަށް ވާނެ މިކަން. ވިޒިޓަރ އިކޮނޮމީ މި ސިޔާސަތުގެ ދަށުން ހެރިޓޭޖް ޓޫރިޒަމް މިރަށުގަ ކުރިއެރުމަށްޓަކާ އަޅުގަނޑުމެން މި ފަށަން މި ގަސްތުކުރާ ކަންކަން މި ދެ ރަށުގެ ދެ ކައުންސިލާ ގުޅިގެން ކުރިއަށް ގެންދާނެ މި މަސައްކަތް ހަމަ ޔަގީނުންވެސް ވެގެންދާނީ ފަތުރުވެރިކަން ކުރިއެރުމަށާ އަދި ޖުމްލަކޮށް ރަށުގެ އާމްދަނީ އިތުރުވެގެންދާނެ ކަމަކަށް. އެހެންވީމަ، ކުރިއަށް މި މަދު ދުވަސްކޮޅު މިކަމަށް އަޅުގަނޑުމެން މަސައްކަތްތައް ފަށާނަން. އާދެ، އެންމެ ފަހު ކަމަކަށް ހަމަ އަޅުގަނޑު މި ބާއްވާލީ ހަމަ ތިބޭފުޅުން އެންމެ ބޮޑަށް ބޭނުންވާ ކަމާ ބެހޭ ގޮތުން އެއްޗެއް ދަންނަވާލަން. އާދެ، މި އަތޮޅުގެ ދަތުރު ފެށިއިރުގަ ވެސް އައީ މި މައުޟޫޢު. ހަމަ ކޮންމެ ދުވަހަކުހެން އަޅުގަނޑު މިކަމާ އެބަ ރަށްރަށުގަ ވާހަކަ ދައްކަން. އާދެ، ރިޔާސީ އިންތިޚާބުގަ އަޅުގަނޑު މި އަތޮޅަށް ޒިޔާރަތް ކުރިއިރުގަ ކެމްޕޭން ތެރޭގަ ވެސް ތިން ރަށަކުން މިކަމަށް ހަމަ ވަރަށް ބޮޑަށް އެދިވަޑައިގަންނަވާ. ކޮންމެ ރަށެއްގެ ރައްޔިތުން ވެސް ވަރަށް މުހިއްމު ކަންކަން ފާހަގަކުރައްވާ. އޭގަ ހުރި ފައިދާ ރަށަށް، ދާއިރާއަށް، އަތޮޅަށް. އަޅުގަނޑު ހުރިހާ ކަމަކަށް ވެސް އިޙްތިރާމް ކުރަން، އަދި މަރުޙަބާ ވެސް ކިޔަން، އަދި ގަބޫލު ވެސް ކުރަން. އަޅުގަނޑު މި ދަތުރު ފެށިއިރު އެންމެ ފުރަތަމަ ޖަލްސާގަ ދެންނެވިން، އަޅުގަނޑުމެންގެ ސިޔާސަތަކީ ދެމެހެއްޓެނިވި ތަރައްގީގެ ނިޒާމުގެ ސިޔާސަތުގެ ދަށުން އެ އެއާޕޯޓް އެޅިގެން ދިޔުމުން އޭގެ ނަފާ އެންމެ ރަނގަޅު ގޮތުގަ ލިބޭނެ ގޮތަކަށް އެއާޕޯޓް އަޅާ ލޮކޭޝަން ނިމުމެއް. މި ދަތުރުގައި އަޅުގަނޑު އެކަމެއް ފައިނަލެއް ނުކުރަމޭ. އެހެންނަމަވެސް އެ ވިސްނުމުގަ ހަމަ އަޅުގަނޑުމެން، އަޅުގަނޑު އެކަމަށްޓަކާ ތި ހުރިހާ ރައްޔިތުން ތި ވިދާޅުވާ ކަންކަން ގާތުން އަޑުއަހާ އެންމެ ރަނގަޅު ގޮތަކަށް ނިންމާނަމޭ. މިރަށުގަ މިހެން ބަލާއިރުގަ އަނެއް ދެ ރަށުން އެދިވަޑައިގަންނަވާ ކަންކަމުގަ ހުރި ކަންކަން ވެސް ހަމަ ރަނގަޅު. މިރަށުގަ ތަފާތު ކަމެއް އަޅުގަނޑު ހަމަ ދަންނަވާނަން. އެއާޕޯޓެއް އަޅާއިރުގަ އާއްމުކޮށް ރަށްރަށުގަ އެއާޕޯޓު އަޅަން މިޖެހެނީ ބިން ހިއްކައިގެން ވަރަށް ބޮޑު ޚަރަދެއް ކޮށްގެން. އަޅުގަނޑު ހިތުން މި އިސްދޫ ކަލާދޫގަ މިރަށުގަ އެއާޕޯޓެއް އަޅާއިރުގަ މި ޚަރަދު ކުރާކަށް ނުއެއް ޖެހޭނެ، ބިން ނުހިއްކާ އެކަން ކުރެވޭނެ. އެއީ އަޅުގަނޑު ހިތުން އޮތް ވަރަށް މުހިއްމު ފާހަގަކޮށްލަން ޖެހޭ ނުކުތާއެއް. އަޅުގަނޑު މިވަރަށް ދަންނަވާފަ މި މައުޟޫ މިވަގުތަށް މަޑުޖައްސާލާނަން. އަޅުގަނޑު ހަމަ ދަންނަވަން ބޭނުންވަނީ، އިރާދަކުރެއްވިއްޔާ ހަމަ އެންމެ ރަނގަޅު ގޮތަށް މިކަން އަޅުގަނޑު ނިންމާނަމޭ. ދެވަނަ އެއާޕޯޓެއް މި އަތޮޅުގެ އެޅުމުގެ ވައުދު އަޅުގަނޑު ފުއްދާނަން. މި ދައުރު ތެރޭގަ އެއާޕޯޓް އިރާދަކުރެއްވިއްޔާ ހުޅުވޭނެ. ހާ ވަގުތު އޮއްވާ އެއާޕޯޓް އެޅުމުގެ މަސައްކަތް އިރާދަކުރެއްވިއްޔާ ފެށުން އަމާޒަކީ. މި ދެންނެވީ އަޅުގަނޑު ވަރަށް ސީރިއަސްކޮށް ވިސްނާނެ ކަމެއްގެ ވާހަކަ. އިންވެސްޓް ކުރާއިރުގަ އިންވެސްޓްމަންޓުގެ ޚަރަދު ރިކަވާ ކުރެވޭނެ ގޮތްވެސް އެއީ ވިސްނަން ޖެހޭ ކަމެއް. ދެމެހެއްޓެނިވި ތަރައްގީއަށް ވިސްނަން ޖެހޭ. އަޅުގަނޑު ދެންނެވިން ޓޫރިޒަމް ފުޅާ ކުރެވެން އޮތް އެންމެ ރަނގަޅު ގޮތަކާ، އަދި އިޤްތިޞާދީ ގޮތުން އެންމެ ރަނގަޅަށް ހިންގޭނެ ގޮތާ، ޖިއޮގްރަފިކަލީ ވިސްނާއިރުގަވެސް އެންމެ ސެންސިބަލް ލޮކޭޝަންއާ މިކަންކަމަށް ވިސްނާނަމޭ. އެހެންވީމަ، އަޅުގަނޑަށް މި ތިން ރިކުއެސްޓް ނޫނީ ހުށައެޅުމުގަވެސް މިކަހަލަ މުހިންމު ނުކުތާތަކެއް އެބަހުރި. ހަމަ ކޮންމެ ރަށެއްގެ ރައްޔިތުންގެ ވާހަކަފުޅުތަކުގަސް ހުރީ މުހިންމު ކަންކަން. އެހެންނަމަވެސް އަޅުގަނޑު ދެންމެ މިކަން ދަންނަވާލި ކަމަކީ ވެސް އަޅުގަނޑު ހަމަ ސީރިއަސްކޮށް ގަބޫލުކުރާ ގޮތުގަ ރިއާޔަތް ކުރަން ޖެހޭނެ ކަމެއް. އާދެ، އިސްދޫ އަދި ކަލާދޫ ރައްޔިތުންނަށް ހަމަ އަދިސް އެއްފަހަރު އަޅުގަނޑު ދޭނެ ޔަގީންކަމަކީ، ތިބޭފުޅުންގެ ތަރައްގީގެ ކަންކަމުގަ ކުލަ ޖައްސާދިނުމަކީ އަޅުގަނޑުގެ ޒިންމާއެއް، އަޅުގަނޑުގެ މަސްއޫލިއްޔަތެއް، އަޅުގަނޑުގެ އުފަލެއް. އަޅުގަނޑު ރައްޔިތުން ގާތަށް މި އަންނަނީ، ރައްޔިތުން އެދޭ ކަންކަން ގާތުން އަޑުއަހާ އޮޅުންފިލުވަން، ރައްޔިތުން އެދޭ އަމާޒަށް ކަންކަން ހަމަޖައްސާދިނުމަށް. އެއީ އަޅުގަނޑު މި ކުރާ މަސައްކަތަކީ. އެކަމަށްޓަކާ ރައްޔިތުން ދެއްވާ އެއްބާރުލުމަށް އަޅުގަނޑު އަބަދުވެސް އުފަލާއެކީގަ ޝުކުރު ދަންނަވަން. މި ޖަލްސާއެކު މި ރަށަށް މި އައުމާއެކީގަ މި ދަތުރު މި ނިމުނީ، މި އަތޮޅަށް ކުރެވުނު ދަތުރު. 11 ރަށުން ވެސް ހަމަ ހުރިހާ ރައްޔިތުން ވެސް ކިޔުއްވި މަރުޙަބާޔާ ހޭދަކުރެއްވި ވަގުތާ ވެހެމުންދިޔަ ވާރޭގަ ގަދަ ވިއްސާރައިގަ ވެސް ހަމަ ރައްޔިތުން ނުކުމެވަޑައިގެން، ރައްޔިތުންގެ ކަންކަމުގަ އަޅުގަނޑުމެން މަޝްވަރާކޮށް ކުރެވިގެންދިޔަ ކަންކަމާ ހޭދަކުރެވުނު ވަގުތު އަދި މި ހުރިހާ ކަމަކަށް އަޅުގަނޑު ހަމަ ހުރިހާ ރަށެއްގެ ރައްޔިތުންނަށް ވެސް ޝުކުރު ދަންނަވަން. ކޮންމެ ރަށެއްގަ ވެސް ފެށިގެންދިޔަ މަޝްރޫޢުތަކާ ސޮއިކުރެވުނު ކަންކަން އަޅުގަނޑު އެ ރަށްރަށުގަ ދެންނެވި ފަދައިން ކުރިއަށް ދާނެ ކަމުގެ ޔަގީންކަން އަދިވެސް އެއްފަހަރު ދެން. މި ކަންކަން ދާދި އަވަހަށް، ވަރަށް އަވަހަށް މި ސޮއިކުރެވުނު މަޝްރޫޢުތައް ފެށޭނެ، އަދި އަމަލީ މަސައްކަތް ބިންގާއެޅުނު މަސައްކަތްތައް ކުރިއަށް ދާނެ. މިހާރު ވެސް ރާއްޖޭގެ އެކި ކަންކޮޅުގަ، އެކި ކަންކޮޅުތަކުގަ މިދިޔަ އެތައް ރަށެއްގަ މިދިޔަ ގާތްގަނޑަކަށް އަށެއްކަ މަހެއްހާ ދުވަހު ތެރޭގަ މި ފެށިގެންދިޔަ މަސައްކަތްތައް ވެސް އެގޮތުގަ އަޅުގަނޑުމެން މި ބާރު ސްޕީޑު ގެންދިޔުމުގެ މަސައްކަތް މި ކުރަނީ. މި އަހަރު ތެރޭގަ މި ފެށޭ މަސައްކަތްތަކުގެ އިތުރަށް ވެސް އެތައް މަސައްކަތެއް މި ރަށުގަ މި މުޅި ރާއްޖޭގަ ފެށުން މި އަންނަ އަހަރުވެސް މިއޮތީ ތާވަލް ކުރެވިފަ. އާދެ، އަޅުގަނޑުގެ ދުޢާއަކީ ދިވެހިރާއްޖޭގެ ތަރައްގީއަށްޓަކާ އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލައްވާ ދިވެހި ރައްޔިތުންނަށް އުފާ ފާގަތިކަން މިންވަރު ކުރެއްވުން. آمين. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މި ރަސްމިއްޔާތު ނިމިގެންދާނީ ގައުމީ ސަލާމުން. ގައުމީ ސަލާމްގަ ހުރިހާ ބޭފުޅުން ވެސް ބައިވެރިވެދެއްވުން އެދެން. އެންމެހާ ބޭފުޅުންނަށް އުފާވެރި ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ. ނަޞްރާ ނަސީބާ.